여러분, 혹시 아침에 눈을 떴을 때 정성스럽게 키우던 식물들이 하룻밤 사이에 전부 생기를 잃고 쓰러져 있는 모습을 본 적이 있으신가요? 네, 바로 오늘 제가 그 끔찍하고도 슬픈 광경을 마주하고 말았습니다. 애지중지 키우던 토마토들이 갑자기 찾아온 지독한 추위를 견디지 못하고 전부 쓰러져 버렸거든요. 정말 춥고 무기력해지는 아침이었습니다. 하지만 여러분, 여기서 끝이 아닙니다. 오늘 영상에서는 완전히 망해버린 것 같은 이 절망적인 상황 속에서 엄마와 이본카와 함께 정원을 다시 살려내는 놀랍고도 따뜻한 과정을 보여드릴 겁니다. 그리고 뼈가 시리도록 추운 이 집을 주방에 있는 장작 난로 하나로 얼마나 아늑하고 완벽하게 들 수 있는지 그 놀라운 비밀도 함께 공개할 예정입니다. 흔히들 한번 냉해를 입은 식물은 끝이라고 생각하지만 과연 그럴까요? 끝까지 시청하시면 아마 당장 장작을 패고 흙을 만지고 싶어지실 겁니다. 여러분은 애써 키운 작물을 날씨 때문에 잃어본 적이 있으신가요? 댓글로 여러분의 안타까운 경험을 먼저 들려주세요. 이야기를 시작하기 전에 도대체 왜 이런 일이 벌어졌는지 현재 상황을 조금 설명해 드려야 할 것 같습니다. 최근 며칠 동안 날씨가 정말 변덕스러웠습니다. 낮에는 봄처럼 따뜻하다가도 밤이 되면 갑자기 기온이 영하로 뚝 떨어지는 기이한 날씨가 계속되었죠. 저는 이 정도 추위는 토마토가 견딜 수 있을 거라고 안일하게 생각했습니다. 하지만 자연의 힘은 우리의 예상을 언제나 빗나가기 마련입니다. 이 이야기의 중심에는 저의 든든한 지원군인 두 사람이 있습니다. 바로 수십 년간 흙을 만지며 식물과 대화하는 법을 알고 계시는 우리 엄마, 그리고 언제나 긍정적인 에너지로 정원의 활기를 불어넣어주는 이본카입니다. 우리는 이 춥고 삭막한 정원과 냉기가 감도는 집이라는 두 가지 큰 문제를 동시에 해결해야만 했습니다. 밖에서는 흙을 살려야 하고 안에서는 온몸을 녹일 불을 피워야 하는 그야말로 자연과의 치열하지만 아름다운 생존 게임이 시작된 것입니다. 자, 그럼 본격적으로 그날 아침의 이야기로 들어가 보겠습니다. 아침 일찍 창문을 열었을 때 훅 끼쳐오는 차가운 공기에 온몸에 소름이 돋았습니다. 불길한 예감은 언제나 틀리는 법이 없지요. 서둘러 겉옷을 걸치고 마당으로 나갔을 때 제 눈앞에 펼쳐진 광경은 참혹함 그 자체였습니다. 어제까지만 해도 초록빛 생기를 뽐내며 지지대를 타고 힘차게 올라가던 토마토 모종들이 마치 뜨거운 물에 데친 시금치처럼 축 늘어져 있었기 때문입니다. 잎사귀는 거무스름하게 변해버렸고 줄기는 힘없이 꺾여 땅바닥을 뒹굴고 있었습니다. 정말이지 가슴이 철렁 내려앉는 기분이었습니다. 정성을 다해 물을 주고 가꿨던 시간들이 한순간에 물거품이 된 것 같아 깊은 허탈감이 밀려왔습니다. 흔히들 초보 가드너들이 하는 가장 큰 오해가 바로 봄이 오면 무조건 따뜻할 것이라는 믿음입니다. 5월의 늦설이나 갑작스러운 꽃샘 추위가 얼마나 무서운지 경험해보지 않으면 절대 모릅니다. 식물들은 온도 변화에 매우 민감하기 때문에 단 하룻밤의 영하권 날씨에도 이렇게 치명적인 타격을 입을 수 있습니다. 늘어진 토마토 잎사귀를 만져보니 차갑고 축축한 촉감만이 남아있었습니다. 제 마음도 그 토마토들처럼 춥고 약해지는 것을 느꼈습니다. 이런 상황에서는 그저 넋을 놓고 바라만 보게 됩니다. 춥고 무기력한 기운이 발끝부터 머리끝까지 스멀스멀 올라오는 것을 느낄 수 있었습니다. 입김이 하얗게 뿜어져 나오는 차가운 공기 속에서 저는 쪼그려 앉아 죽어가는 토마토들을 멍하니 응시했습니다. 도대체 어디서부터 잘못된 것일까요? 일기예보를 조금 더 주의 깊게 봤어야 했을까요? 아니면 밤에 비닐이라도 덮어주었어야 했을까요? 후회가 꼬리에 꼬리를 물고 이어졌습니다. 농사라는 것이
텃밭을 가꾼다는 것이 이렇게 자연의 변덕 앞에 무력한 것인지 새삼 뼈저리게 느끼는 순간이었습니다. 예를 들어 청계의 수치가 뚝뚝 떨어지는 것을 눈으로 볼 때의 그 차가운 절망감처럼 식물들이 뿜어내던 생명력이 영으로 수렴하는 것을 지켜보는 일은 아주 괴로운 경험입니다. 차가운 바람이 정원을 휩쓸고 지나갈 때마다 앙상한 나뭇가지들이 새우산한 소리를 냈고 제 마음속의 열정도 그 바람과 함께 식어가는 듯했습니다. 하지만 계속 이렇게 주저앉아 있을 수만은 없는 노릇이었습니다. 바로 그때 구세주처럼 엄마가 정원으로 나오셨습니다. 두꺼운 스웨터에 낡은 작업용 앞치마를 두르신 엄마의 표정은 사뭇 진지했습니다. 저는 엄마에게 죽어버린 토마토를 가리키며 울상을 지었습니다. 하지만 수십 년 동안 흙과 씨름해 오신 엄마의 반응은 저와는 완전히 달랐습니다. 엄마는 당황하거나 절망하는 기색 없이 묵묵히 토마토 밭으로 다가가셨습니다. 그리고는 무릎을 꿇고 앉아 축 처진 토마토의 줄기 밑동과 흙의 상태를 찬찬히 살피기 시작하셨습니다. 엄마의 거칠고 주름진 손이 차가운 흙을 파헤치는 모습을 보며 저는 왠지 모를 안도감을 느꼈습니다. 엄마는 죽은 잎사귀에 연연하지 않으셨습니다. 대신 뿌리가 얼마나 상했는지, 흙이 얼어붙지는 않았는지 그 근본적인 상태를 확인하고 계셨던 것입니다. 마치 훌륭한 의사가 환자의 겉으로 드러난 상처보다는 맥박과 심장 소리에 집중하는 것과 같았습니다. 엄마는 조용히 흙을 털어내시며 겉은 얼었어도 땅속 깊은 곳의 뿌리는 아직 희망이 있을지도 모른다고 말씀하셨습니다. 그 한마디가 제 얼어붙은 마음에 작은 불씨를 지펴주었습니다. 조금 뒤 활기찬 발걸음 소리와 함께 이본카가 합류했습니다. 이본카는 항상 긍정적이고 에너지가 넘치는 사람입니다. 이 우울한 정원 분위기를 단번에 바꿀 수 있는 유일한 사람이기도 하죠. 그녀는 양손에 커다란 가위와 따뜻한 차가 담긴 보온병을 들고 나타났습니다. 토마토의 처참한 꼴을 보고도 이본카는 얼굴을 찌푸리지 않았습니다. 오히려 큰 소리로 인사를 건네며 날씨가 미쳐버렸으니 우리가 더 영리해져야 한다고 외쳤습니다. 이본카의 그런 태도는 정말 전염성이 강합니다. 그녀는 즉시 엄마 옆에 자리를 잡고 앉아 우리가 지금 당장 해야 할 일이 무엇인지 묻기 시작했습니다. 예를 들어 누군가 옆에서 콧노래를 부르며 빗자루질을 하면 억지로 청소하던 마음도 한결 가벼워지는 것처럼 이본카의 밝은 에너지는 우리 모두에게 다시 움직일 수 있는 원동력이 되었습니다. 그녀는 보온병을 열어 김이 모락모락 나는 차를 한 잔씩 따라주었고 우리는 차가운 정원 한가운데 서서 따뜻한 찻잔을 손에 쥐며 잠시나마 얼어붙은 몸과 마음을 녹일 수 있었습니다. 이제 본격적인 복구 작업에 돌입할 준비가 된 것입니다. 자, 이제 본격적인 작업이 시작되었습니다. 가장 먼저 해야 할 일은 안타깝지만 회생 불가능한 식물들을 정리하는 것이었습니다. 흔히 잎이 시들면 식물이 완전히 죽었다고 생각해서 통째로 뽑아버리는 우를 범하기 쉽습니다. 하지만 엄마의 지시에 따라 우리는 아주 조심스럽게 접근했습니다. 완전히 얼어서 까맣게 변해버린 잎과 가지들만 날카로운 가위로 잘라냈습니다. 줄기 아랫부분에 아주 미세하게라도 초록빛이 남아있다면 그것은 아직 생명선이 끊어지지 않았다는 증거이기 때문입니다. 가위질을 할 때마다 툭툭 떨어지는 얼어붙은 이파리들을 보며 마음이 아팠지만 이것은 남은 생명이라도 살리기 위한 필수적인 외과 수술과도 같았습니다. 이본카는 특유의 유머 감각을 발휘하며 마치 미용실에서 토마토들에게 새로운 단발머리 스타일을 만들어주는 것 같다고 농담을 던졌습니다. 그 말에 엄마도 픽 웃음을 터뜨리셨고 저도 덩달아 웃음이 났습니다. 차갑고 무거운 공기 속에서
우리의 웃음소리가 작게나마 퍼져나갔고, 절망의 공간이었던 정원은 어느새 다시 희망을 가꾸는 작업장이 되어가고 있었습니다. 토마토를 정리하고 나니 텃밭이 휑해졌습니다. 하지만 엄마의 정원 가꾸기 철학에는 포기란 없습니다. 토마토가 실패했다면 이 추운 날씨를 견딜 수 있는 다른 작물로 빈자리를 채우면 그만이라는 것이 엄마의 지론입니다. 여기서 한 가지 편견을 깨볼까요? 사람들은 보통 한 번 심은 작물이 죽으면 그 해의 농사는 망쳤다고 생각하고 밭을 방치하곤 합니다. 하지만 정원의 시간은 멈추지 않습니다. 엄마는 창고에서 미리 준비해 두셨던 추위에 강한 상추와 시금치 씨앗을 꺼내 오셨습니다. 이 녀석들은 웬만한 서리에도 끄떡없이 자라나는 강인한 생명력을 자랑합니다. 우리는 얼어붙은 겉흙을 조심스럽게 걷어내고 아직 온기가 조금 남아있는 속흙을 뒤집어 엎기 시작했습니다. 이본카가 호미질을 하며 흙을 부수면 저는 그 위에 얇게 씨앗을 흩뿌리고 엄마가 다시 그 위를 포근한 흙으로 덮어주는 완벽한 분업이 이루어졌습니다. 흙을 만지는 동안 손끝은 시려왔지만 새로운 생명을 심는다는 생각에 마음속 깊은 곳에서는 묘한 따뜻함이 피어오르고 있었습니다. 실패를 딛고 일어서는 법을 흙으로부터 배우는 순간이었습니다. 씨앗을 다 심고 나니 이제는 이 식물들이 다시는 냉해를 입지 않도록 보호막을 쳐주어야 할 차례였습니다. 춥고 무기력해지는 날씨에 식물들을 그냥 방치할 수는 없으니까요. 우리는 집 안에서 안 쓰는 낡은 담요와 볏짚, 그리고 투명한 비닐을 한가득 가지고 나왔습니다. 마치 추운 겨울밤 아이에게 이불을 덮어주듯 우리는 남은 토마토 줄기 주변과 새로 씨앗을 심은 밭 위로 볏짚을 수북하게 깔아주었습니다. 볏짚은 천연 단열재 역할을 해서 땅속의 온기가 밖으로 빠져나가는 것을 막아줍니다. 그 위로 작은 지지대를 세우고 투명한 비닐을 덮어 미니 온실을 만들었습니다. 이본카가 비닐이 바람에 날아가지 않도록 가장자리에 무거운 돌을 꼼꼼하게 올려놓았습니다. 시각적으로 묘사하자면 마치 정원 한가운데 여러 개의 작은 이글루가 생겨난 것 같았습니다. 차가운 바람이 비닐을 때리며 펄럭이는 소리가 났지만 그 안의 온도는 바깥보다 훨씬 따뜻하게 유지될 것입니다. 우리가 할 수 있는 모든 조치를 취하고 나니 그제야 팽팽하게 긴장했던 어깨가 조금 내려앉는 것을 느꼈습니다. 정원 일이 어느 정도 마무리되어 갈 즈음 우리는 그제야 우리 자신을 돌아보게 되었습니다. 식물들을 살리느라 정신없이 움직일 때는 몰랐는데 작업이 끝나고 가만히 서 있으니 매서운 한기가 뼛속까지 파고드는 것이 느껴졌습니다. 장갑을 꼈음에도 불구하고 손끝은 감각이 없을 정도로 꽁꽁 얼어붙었고 코끝은 루돌프처럼 새빨갛게 변해 있었습니다. 엄마의 입술도 파랗게 질려 있었고 이본카 역시 몸을 움츠리며 연신발을 동동 구르고 있었습니다. 정말이지 춥고 약해진다는 것이 어떤 기분인지 온몸으로 체험하는 순간이었습니다. 이제 정원의 식물들은 보금자리를 찾았으니 우리도 얼어붙은 몸을 녹일 피난처가 필요했습니다. 우리는 누가 먼저랄 것도 없이 서로의 얼굴을 쳐다보며 고개를 끄덕였습니다. 집으로 들어가야 할 시간이 온 것입니다. 흙투성이가 된 장화를 벗고 현관문을 열었을 때 우리는 따뜻한 온기를 기대했습니다. 하지만 안타깝게도 외풍이 심한 우리 집의 공기도 바깥 못지않게 서늘하게 식어 있었습니다. 특단의 조치가 필요했습니다. 서늘한 집안 공기를 단숨에 바꾸기 위해 우리가 선택한 것은 보일러 스위치가 아니었습니다. 바로 주방 한 구석에 듬직하게 자리 잡고 있는 낡고 커다란 무소의 장작 난로였습니다. 많은 사람들이 현대식 난방 시스템이 훨씬 편리하고 효율적이라고 생각하며
나무 난로는 그저 감성용이거나 귀찮고 위험한 구시대의 유물이라고 오해하곤 합니다. 하지만 이 전통적인 주방 화목 난로의 진짜 위력을 알게 된다면 그런 생각은 완전히 사라질 것입니다. 이 난로는 단순히 공기를 드는데 그치지 않고 묵직한 무쇠가 열을 머금었다가 오랫동안 뿜어내어 집안 전체의 습도와 온도를 가장 편안한 상태로 만들어줍니다. 게다가 상판 위에서는 요리까지 할 수 있는 그야말로 만능 생존 아이템입니다. 차갑게 식어있는 검은색 무소의 난로를 바라보며 저는 이 차가운 쇳덩어리가 곧 우리에게 엄청난 생명력과 따뜻함을 불어넣어줄 심장이 될 것임을 알고 있었습니다. 우리는 겉옷도 벗지 않은 채 난로에 생명을 불어넣기 위한 두 번째 작업에 착수했습니다. 불을 피우기 위해서는 당연히 좋은 땔감이 필요합니다. 우리는 집 뒤편에 장작 보관소로 향했습니다. 그곳에는 지난 가을부터 차곡차곡 쌓아둔 참나무와 소나무 장작들이 가득했습니다. 잘 마른 참나무 장작 두 덩이를 집어들었을 때 느껴지는 묵직한 무게감과 거칠거칠한 나무 껍질의 촉감이 참 좋았습니다. 코끝을 스치는 은은한 나무 향기는 덤이었죠. 이번 칸은 불쏘시개로 쓸 얇은 나뭇가지들과 마른 솔방울들을 한 아름 하나 들었습니다. 솔방울은 천연 착화제 역할을 해서 불이 아주 쉽게 붙도록 도와주는 훌륭한 재료입니다. 우리는 장작을 한가득 안고 다시 주방으로 돌아왔습니다. 낡은 바구니에 나무들이 부딪히며 내는 둔탁한 소리가 텅 빈 주방을 채웠습니다. 꽁꽁 언 손으로 무거운 나무를 나르는 것은 결코 쉬운 일이 아니었지만 곧 피어오를 따뜻한 불꽃을 상상하면 이 정도 수고로움은 아무것도 아니었습니다. 몸을 움직일수록 굳어있던 관절들도 조금씩 풀리는 기분이 들었습니다. 모든 준비물이 난로 옆에 완벽하게 세팅되었습니다. 이제 대망의 불 피우기 시간입니다. 이 과정은 일종의 성스러운 의식과도 같습니다. 화목 난로에 불을 붙이는 것은 단순히 성냥을 긋는 것으로 끝나는 것이 아닙니다. 공기의 흐름과 나무의 성질을 이해해야 하는 정교한 작업입니다. 엄마가 이 중요한 임무를 맡으셨습니다. 엄마는 먼저 구겨진 신문지 몇 장을 난로 깊숙한 곳에 느슨하게 깔았습니다. 너무 꽉 뭉치면 공기가 통하지 않아 불이 꺼지기 쉽기 때문입니다. 그 위로 이봉카가 주워온 마른 솔방울과 아주 얇고 바짝 마른 장아지들을 교차해서 텐트 모양으로 조심스럽게 쌓아 올렸습니다. 이렇게 해야 공기 구멍이 확보되어 불길이 위로 솟아오를 수 있습니다. 마지막으로 엄지손가락 굵기의 중간 크기 나무들을 몇 개 올린 뒤 엄마가 길다란 성냥을 그어 신문지 끝에 불을 가져다 대었습니다. 파스쓱 하는 경쾌한 소리와 함께 작은 불꽃이 피어올랐습니다. 우리 세 사람은 숨을 죽이고 그 작은 불씨가 나무로 옮겨붙는 과정을 지켜보았습니다. 불꽃은 처음에는 망설이는 듯 작게 일렁이더니 이내 마른 솔방울을 만나면서 경쾌한 타닥타닥 소리와 함께 힘차게 타오르기 시작했습니다. 노랗고 붉은 불길이 장아지들을 집어삼키며 춤을 추듯 솟아올랐습니다. 연기가 위로 쑥 빨려 올라가는 것을 확인한 엄마가 난로 문을 살짝 닫으며 공기 조절 밸브를 열어주었습니다. 그러자 산소가 공급되면서 웅웅거리는 낮은 소리와 함께 불길이 더욱 맹렬해졌습니다. 이때가 바로 굵은 참나무 장작을 넣을 타이밍입니다. 엄마는 묵직한 장작 2개를 조심스럽게 밀어넣고 난로 문을 완전히 닫았습니다. 잠시 후 난로의 투명한 내열 유리창 너머로 장작이 붉게 타들어가는 모습이 보이기 시작했습니다. 시각적인 묘사를 더하자면 마치 어두운 동굴 속에 눈부신 태양의 조각을 가두어 놓은 것 같았습니다. 나무가 타면서 내는 특유의 타닥거리는 소리는 세상 어떤 음악보다도 마음을 편안하게 만들어주는 백색 소음이었습니다.
차갑던 무소에 난로가 서서히 온기를 머금기 시작했습니다. 불과 10여 분이 지났을 무렵 기적 같은 변화가 일어났습니다. 차갑고 스산했던 주방 공기가 믿을 수 없을 만큼 포근하게 변하기 시작한 것입니다. 장작 난로의 열기는 보일러의 따뜻함과는 질적으로 다릅니다. 보일러가 공기만을 든다면 난로의 복사열은 사람의 피부를 뚫고 뼛속 깊은 곳까지 직접 스며드는 듯한 강렬하고 원초적인 따뜻함을 선사합니다. 얼어붙어 감각이 없던 손발 끝으로 찌릿찌릿 피가 도는 것이 느껴졌습니다. 꽁꽁 싸매고 있던 두꺼운 겉옷을 하나둘씩 벗어 던질 만큼 주방은 금세 후끈해졌습니다. 창밖으로는 여전히 매서운 바람이 불고 있었지만 이 주방 안만큼은 세상에서 가장 안전하고 따뜻한 요새가 되었습니다. 엄마의 팔았던 입술에 다시 혈색이 돌아왔고 이본카의 볼도 발그레하게 달아올랐습니다. 우리는 약속이라도 한 듯 난로 주변에 동그랗게 모여 앉아 타오르는 불꽃을 멍하니 바라보며 이른바 불멍의 시간을 가졌습니다. 추위와 싸우며 긴장했던 몸과 마음이 스르르 녹아내리는 완벽한 순간이었습니다. 이 주방 장작 난로의 하이라이트는 지금부터입니다. 난로 상판이 충분히 뜨거워지자 엄마는 그 위에 낡고 커다란 주전자를 올려놓으셨습니다. 주전자 안에는 말린 국화와 진피를 넣은 물이 가득 담겨 있었습니다. 쇳덩어리를 달구는 엄청난 열기가 주전자로 고스란히 전달되었고 얼마 지나지 않아 삐익 하는 경쾌한 소리와 함께 주전자 주둥이로 하얀 김이 뿜어져 나오기 시작했습니다. 공기 중에 향긋하고 달콤한 차 냄새가 번지면서 주방의 분위기는 한층 더 아늑해졌습니다. 버리는 열 하나 없이 이렇게 물을 끓이고 요리까지 할 수 있다는 것이 전통 난로의 가장 큰 매력입니다. 이본카는 찬장에서 예쁜 찻잔 3개를 꺼내와 탁자 위에 놓았고 엄마는 뜨거운 국화차를 잔에 가득 따라 주셨습니다. 두 손으로 따뜻한 찻잔을 감싸 쥐고 호호 불며 한 모금 마셨을 때 식도를 타고 넘어가는 그 뜨거운 온기는 아침부터 겪었던 모든 고생과 추위를 한 번에 씻어내주는 듯한 마법 같은 위로를 안겨주었습니다. 차를 마시며 난로 곁에 앉아 있으니 자연스럽게 오늘 아침의 일들이 화두에 올랐습니다. 불과 몇 시간 전만 해도 토마토가 죽었다며 세상이 무너진 것처럼 절망했던 우리였습니다. 하지만 춥고 약해졌던 그 순간을 함께 극복하고 이렇게 따뜻한 불 앞에 모여 앉아 있으니 오히려 그 실패마저도 즐거운 추억거리로 변해 있었습니다. 이본카는 자기가 만든 비닐 이글루가 세상에서 제일 튼튼할 거라며 큰 소리를 쳤고 엄마는 내일 날이 밝으면 오일장에 가서 더 튼튼한 모종을 사오자고 말씀하셨습니다. 정원 가꾸기의 진정한 묘미는 항상 성공하는 데 있는 것이 아니라 예측할 수 없는 자연의 변화에 순응하고 때로는 맞서 싸우며 실패를 통해 더 단단해지는 법을 배우는 데 있다는 것을 깨달았습니다. 화목난로에서 타오르는 붉은 불길은 마치 넘어져도 다시 일어날 수 있다는 우리 안의 열정과도 같아 보였습니다. 우리는 차를 마시며 한참 동안이나 웃고 떠들었고 주방 안은 우리들의 온기와 웃음소리로 꽉 채워졌습니다. 시간이 흐를수록 집안 전체가 난로의 훈훈한 온기로 가득 찼습니다. 주방에서 시작된 따뜻한 공기는 거실을 지나 방 안쪽까지 천천히 하지만 확실하게 퍼져나갔습니다. 바닥은 여전히 조금 서늘했지만 얼굴에 닿는 공기는 한여름 밤처럼 부드럽고 포근했습니다. 창문에는 바깥의 찬 공기와 안쪽의 더운 공기가 만나 뽀얗게 성에가 맺혔습니다. 저는 손가락으로 그 성에 낀 유리창에 스마일 마크를 하나 그렸습니다. 바깥의 풍경은 잿빛으로 얼어붙어 있었지만 우리 집 창문에는 미소가 번져 있었습니다. 장작 난로 덕분에 우리는 난방비 걱정 없이 그리고 삭막한 문명의 이기에 얽매이지 않고도
오롯이 자연이 주는 나무의 힘만으로 이토록 완벽한 따뜻함을 누릴 수 있었습니다. 장작이 수초로 변하며 내뿜는 은은한 붉은빛은 전등불과는 비교할 수 없는 깊은 안정감을 주었습니다. 가끔씩 난로 문을 열어 나무를 뒤적거려 줄 때 훅 끼치는 매콤한 참나무 향마저도 이제는 향수처럼 달콤하게 느껴졌습니다. 난로 상판의 열기를 그냥 식히기 아까워서 우리는 저녁 식사도 난로 위에서 해결하기로 했습니다. 이봉카가 냉장고에서 두툼한 고구마 몇 개와 호일로 싼 감자, 그리고 옥수수를 가져왔습니다. 우리는 그것들을 난로 상판의 가장자리, 불길이 직접 닿지 않지만 은은한 열기가 지속되는 곳에 나란히 올려두었습니다. 시간이 지나면서 집안에는 구수한 고구마 익는 냄새가 진동하기 시작했습니다. 전자레인지나 가스레인지로는 절대 흉내 낼 수 없는 천천히 깊숙하게 익어가는 직화구이 특유의 냄새였습니다. 군고구마가 익어가는 동안 엄마는 옛날 어릴 적 겪었던 혹독한 겨울의 추억과 활에 얽힌 이야기들을 들려주셨습니다. 스마트폰이나 텔레비전 없이도 불꽃을 바라보며 도란도란 이야기를 나누는 이 시간은 바쁘게만 돌아가는 현대 사회에서 느끼기 힘든 느리고 평화로운 삶의 속도를 선물해 주었습니다. 음식은 열기로 익어가고 우리의 관계는 따뜻한 대화 속에서 한층 더 깊게 익어가고 있었습니다. 어느덧 창밖은 완전히 어두워졌고 텃밭의 모습도 어둠 속에 모습을 감추었습니다. 바람은 낮보다 더욱 거세게 불어 창문을 덜컹거렸지만 든든하게 타오르는 화목 난로 곁에 있는 우리에게 그 소리는 더 이상 위협으로 다가오지 않았습니다. 오히려 바깥이 추우면 추울수록 난로의 존재감은 더욱 빛을 발했고 우리가 누리는 이 평온함이 얼마나 소중한 것인지 극적으로 대비시켜 주었습니다. 저는 조용히 생각에 잠겼습니다. 만약 오늘 아침에 죽은 토마토를 보고 그대로 방 안에 틀어박혀 이불만 뒤집어 쓰고 있었다면 어땠을까요? 아마 하루 종일 우울하고 무기력한 감정에 빠져 시간을 낭비했을 것입니다. 하지만 밖으로 나가 흙을 만지고 남은 것들을 살리기 위해 움직이고 차가운 무소에 난로에 불을 피우기 위해 장작을 나르면서 우리는 스스로를 구원했습니다. 행동하는 자만이 자연의 시련을 이겨내고 이토록 달콤한 보상을 얻을 수 있다는 진리를 몸소 체험한 하루였습니다. 잘 익은 고구마를 반으로 갈랐을 때 모락모락 피어오르는 노란 김과 함께 달콤한 향기가 코를 찔렀습니다. 우리는 뜨거운 고구마를 호호 불어가며 껍질을 까먹었습니다. 세상 어떤 최고급 레스토랑의 디저트보다도 훌륭한 맛이었습니다. 입안 가득 퍼지는 달콤함과 온기가 뱃속을 든든하게 채워주자 이제는 정말 두려울 것이 하나도 없다는 자신감이 생겼습니다. 엄마와 이본카의 얼굴에도 편안한 미소가 번져 있었습니다. 오늘 우리는 비록 토마토 농사에는 작은 실패를 겪었지만 가족이 함께 힘을 합쳐 위기를 극복하는 법을 배웠고 얼어붙은 몸과 마음을 장작난로에 온기로 녹이며 잊을 수 없는 따뜻한 저녁을 완성했습니다. 정원은 다시 아침을 기다리며 휴식에 들어갔고 우리 집은 난로가 내뿜는 훈훈한 열기 속에서 깊은 평안에 잠겼습니다. 장작이 거의 다 타고 숯덩이만이 붉게 빛나고 있는 난로를 바라보며 저는 내일 다시 시작될 정원에서의 새로운 도전을 조용히 그러나 가슴 벅차게 기대하게 되었습니다. 하루를 돌아보면 절망으로 시작해 가장 따뜻한 위안으로 끝난 영화 같은 날이었습니다. 갑작스러운 냉해로 식물들이 죽어버리는 것은 자연의 섭리 앞에서는 언제든 일어날 수 있는 일입니다. 중요한 것은 그 좌절의 순간에 주저앉지 않고 살아남은 뿌리를 돌보고 새로운 씨앗을 뿌릴 수 있는 긍정적인 용기와 지혜입니다. 그리고 그 지친 몸을 이끌고 들어왔을 때 나를 감싸주는 집안에 따뜻한 온기가 있다면 어떤 추위도 두렵지 않습니다. 나무가 자신의 몸을 태워 우리에게 생존의 열기를 전해주듯 엄마의 오랜 경험과
이봉카의 밝은 에너지는 오늘 저의 얼어붙은 마음을 완벽하게 녹여준 최고의 화목 난로였습니다. 이 작은 낡은 주방에서 피어오른 불꽃과 차향기, 그리고 군고구마의 달콤함은 아마 오랫동안 제 기억 속에 잊히지 않는 최고의 겨울밤으로 남을 것입니다. 여러분도 실패를 두려워하지 마세요. 그 뒤에는 늘 새롭게 타오를 따뜻한 불꽃이 기다리고 있으니까요. 그런데 여러분, 다음 날 아침 정원에 나갔을 때 정말 놀라운 반전이 우리를 기다리고 있었습니다. 엄마의 말씀대로 볏짚과 비닐로 꽁꽁 감싸두었던 그 죽은 줄만 알았던 토마토 밑동에서 아주 작고 연두색인 새로운 새싹이 기적처럼 고개를 내밀고 있었던 것입니다. 완전히 끝났다고 생각했던 순간에 자연은 또 한 번 우리에게 강인한 생명력이라는 위대한 선물을 보여주었습니다. 결국 실패는 영원한 끝이 아니라 더 튼튼한 뿌리를 내리기 위한 과정일 뿐이었습니다. 오늘 영상에서는 냉해 입은 정원을 살려내는 꿀팁부터 화목난로로 세상에서 가장 따뜻하게 몸을 녹이는 방법까지 함께 알아보았습니다. 끝까지 시청해 주셔서 정말 감사합니다. 이 영상이 추운 날씨에 작물을 잃고 상심하신 분들이나 전원 생활에 따뜻함을 느끼고 싶은 분들께 작은 위로와 도움이 되었기를 바랍니다. 오늘 이야기가 즐거우셨다면 잊지 말고 구독과 좋아요를 꾹 눌러주세요. 그리고 여러분은 이렇게 텃밭을 가꾸다 예상치 못한 날씨 때문에 폭망해 본 경험이 있으신가요? 아니면 나만의 특별한 날로 감성 꿀팁이 있으신가요? 여러분의 재미있고 생생한 이야기를 댓글로 남겨주시면 저도 꼭 읽어보겠습니다. 그럼 다음 영상에서 더 따뜻한 이야기로 만나요.